శ్రీ దాదులూరు భక్తులారా, మన పోతులయ్య కథ చెబుతాను, మనసారా ఆలకించండి. పోతులయ్య భక్తుల్లారా, హా హా హా, తొలి పొద్దు పొడుపుల్లారా, హా హా హా, ఆ తండ్రి కథను వినరోరన్నా, హా హా. అమ్మా ఈ స్వామి మహిమలు వింటేనే పుణ్యము, ఆ స్వామి కథ వినగా తొలిగేను పాపము, ఆ దైవం చరిత్రను వినగా ఈ శుభవేళ చెబుతున్న భక్తిగా వినరండి జనులంతా. శ్రీ పోతులయ్య భక్తుల్లారా, ఆ ఆ ఆ, తొలి పొద్దు పొడుపుల్లారా, ఆ ఆ ఆ, ఆ తండ్రి కథను వినరోరన్నా. చెన్నకేశవుడికి నమస్కరించి తన భక్తుడిగా జీవించి జమ్మి చెట్టు నీడలో అవతరించి కొలువుదీరమనే పోతులయ్యను. అప్పుడు చెన్నకేశవుడు దీవించలే, అయ్యా చెన్నకేశవా, నువ్వు భువిలోనే అవతరించి నాతోనే ఉండిపోము అనగానే దాదులూరు గ్రామంలో శ్రీ పోతులయ్య వెలిసాడు, శోకాలను తీర్చాడు. ఆనాటి నుంచి జనులందరి వరమై సప్తదేవేరిల తమ్ముడై అందరి కోసం దాదులూరులో వెలసి దర్శనంతో ఇతడు చింతలను బాపాడు. మన కోసం వెలిసిండు భక్తుల కలతలు బాపకపోతులయ్యా. దాదులూరు గ్రామాన వెలిసిండు భక్తులందరూ ఆనందించగా దాదులూరులో కొలువై ఉండెను. శివరాత్రి తరువాత హో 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 జాతరనే జరిగేను. శ్రీ పోతులయ్య క్షేత్రంలో ప్రతి ఏటా జాతరలు జరిగేను. భక్తులు వేవేలుగా దాదులూరుకు తరలి వచ్చేరు. ఎన్నో సేవలు చేసేరు, ఎన్నో మొక్కులు మొక్కేరు. మహిమగల్ల దేవుడని భక్తులు గొలిచేరు. ఇది దైవ సత్యం. దాదులూరు కూరారండి, జాతరను కనరండి. మనసంతా సంతోషం. శ్రీ పోతులయ్య స్వామిని మొక్కితే పాపాలు తొలిగేను. సంతానం లేని వాళ్ళందరికీ సంతానం కలిగేను. దాదులూరులో ఈ రోజు అందరి కోసం స్వామి వెలసిండు. జమ్మి చెట్టు నీడలో చెన్నకేశవ స్వామితో తండ్రి లింగమయ్యతో భక్తులు కొలుస్తుండగా అనేక మహిమలు చూపిస్తూ ఎంతో మంది భక్తులకు ఆయురారోగ్యాలిస్తూ కోనలమ్మపతిగా కొంగు బంగారం తానై పోతులయ్యగా వెలుగుతున్నాడు. శ్రీ పోతులయ్య మా ఇలవేల్పు కోవెలలో మహరూపం. ఆ రూపాన్ని చూడగా పోతులయ్య స్వామికి ఏ భేదాలు లేవు. ఆపదలో ఎవరున్నా పలికి కరుణిస్తాడు. ఏ సమయంలోనైనా తోడుంటాడు. దాదులూరు స్వామి వెలసిన క్షణం నుండి ఆ గ్రామానికి పేరు ప్రతిష్టలు బాగా వచ్చాయి. పోతులయ్యకు గావుల మహోత్సవం జరుపుతారు. పోతులయ్య స్వామి వందనమయ్యా, శరణం స్వామి, వందనము ఓ స్వామి. దాదులూరు మహదేవా, మంగళము ఓ స్వామి, మన్నించు మహదేవా. పోతులయ్యను దర్శించండి, పొమ్మలవాడు పూజ చేసి సుఖశాంతులు పొందండహో.